لا إله إلا الله. ރަމަޟާން އަންނަނީ. ރަމަޟާން އަންނަނީ. އަހަރެމެން ހިލިހިލާ ޖެހެނީ، ވަސްވާހުގެ 11 މަސް ދިޔައީ. ބައްޕާ، އެމީހުން ހެޔޮކަންކަން ގިނަކުރަން ފަށައިފި. އެމީހުން މިހާރުވެސް މިސްކިތަށް ނަލަކޮށް، ތަރާވީހަށް ގާރީވެރިންގެ ވެސް، ވައުޒު ނަސޭހަތް ދޭ މީހުން ވެސް އެމީހުންގެ މަސައްކަތް މެކުހަށް ޖަހައިފި. މީގެ މާނައަކީ އަހަރެމެން މުޅި ދުވަސް ސްކްރީންތަކުގަ ބައިތިއްބާ އޮތީ މި މީހުން ދެން އަޅުކަމުގަ ވަގުތު ހޭދަކުރަން ފަށާނީއޭތަ؟ ނޫން! ނޫން، އެހެން ނުވާނެ! އެހެން ނުވާނެ! އަހަރެންގެ މުޅި އަހަރުގެ މަސައްކަތް، ދޮގު، މަކަރު، ޣީބަ، ދެބަނޑުވުމާ ނުހައްގުން މުދާ ކެއުން، ރިބާ، ގަނެ ވިއްކުމުގަ މަކަރު ހެދުން، ރަލާ، ވައްކަމާ، މަސްތުވާތަކެތި، ކިހާ ކަމަކަށް އަހަރުމެން އެމީހުން ޓްރޭނިން ކުރުވިން؟ މި ހުރިހާ މަސައްކަތް ފަނުފުލުން ދާތަން ބަލަން ކެތްވާނެތަ؟ އެކަމަކު، އެ ހުރިހާ ކަމެއް މެދުކެނޑުނީ އަހަރެމެން ހިލިހިލާ ޖެހެނީ. ލޯބިވާ އަޚާ އަދި އުޚްތާ، ރަމަޟާން މަހު ﷲ އަށް ކުއްތަންވެ، އެ އިލާހަށް މުނާޖާ ދެންނެވުމަށް ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް އިތުރަށް ފަސޭހަކޮށްދެއްވާ. އެހެންކަމުން، ހެޔޮކަމާ ބަރަކާތުގެ މި މައްސަރުން އަޅުގަނޑުމެންގެ ރޫޙުތައް އެ އިލާހު ތަޢާލާޔާ ކުއްތަން ކުރަމާ ހިންގަވާ. މި މާތް މައްސަރު ނިމިގެންދާއިރު، ނަރަކައިން މިންޖު ކުރައްވާ އަޅުންގެ ތެރެއިން ވަމާ ހިންގަވާ.